วัสดีครับ มื้อนี้มาเคลียร์ร่องนะครับเนาะ นี่เนี่ย ร่องที่เพิ่นไถแล้ว เพิ่นก็ขึ้นร่องนะครับ มื้อนี้ได้มาเคลียร์ร่องนี่แหละครับ อันบ่ทันได้เคลียร์ก็เป็นจั่งซี้แหละครับ นี่อันเคลียร์เสร็จแล้วครับ สิเป็นประมาณนี้ครับ เคลียร์เสร็จแล้ว ก็เคลียร์ไปจั่งซี้แหละครับ นี่แหละครับ งาน มีหนักแน่ เบาแน่ เรื่องธรรมดานะครับ เคลียร์ไป ต้องเอาเป๊ะหรอกครับ เอาแบบ เบิ่งแบบพอดีตาเฮานะครับ ถ้าว่าผ่านตาเฮาก็เอาล่ะครับ นี่เป็นจั่งซี้ครับ ที่ว่าทันได้เคลียร์ก็เป็นกองจั่งซี้ล่ะครับ ที่เพิ่นได้ปัดหน้าดินก็ประมาณนี้ล่ะครับ นี่เคลียร์ไป ครับ อันนี้ก็ฝั่งที่ว่ามันเสร็จแล้วนะครับ ฝั่งที่ว่าเคลียร์เสร็จแล้ว สิประมาณนี้ นี่นะครับ มันก็บ่หลายร่องแล้ว ประมาณ 10 กว่าร่องนี่แหละครับ นี่อยากให้ถ่ายให้พี่น้องเห็นนะครับเนาะ เวลาไปเฮ็ดงานเกาหลีเป็นจั่งใด นี่แหละครับ งานเกาหลี เคลียร์ไป อยากถ่ายพี่น้องเบิ่งนะพี่น้อง เวลาทำงานนะครับ เวลาเขาเคลียร์เสร็จแล้ว เพิ่นก็ดึงเชือกไว้จั่งซี้ล่ะครับ ดึงเชือก บางเจ้าเพิ่นก็บ่ขุดหลุมนะ บางเจ้าเพิ่นก็ปลูกเลยนะครับ อันนี้เจ้านี้เพิ่นสิขุดหลุมนะครับ นะครับ อันขุดแล้วประมาณนี้ อันนี้ทันได้ขุดครับ เฮาก็ขุดตามเชือกสีแดงๆ นะครับ นี่ขุดก็ประมาณนี้แหละครับ เดี๋ยวสิพาไปเบิ่งอันหม่องเพิ่นนั่นเจาะมา หม่องเพิ่นขุดนะ นี่แหละครับ เครื่องมือเกาหลี ประมาณนี้ ขุดไปนะครับ ตามเส้นแดงๆ นะครับ จอกจอกไปเรื่อย แถวสุดท้ายแล้วครับ เอ้า ขุดไป ให้ถ่ายเบิ่งเครื่องมือเกาหลีนี่แหละครับ อาจอยู่บ้านเฮาอาจเพิ่นจะอยากเฮ็ดนำเนาะ อาจจะเฮ็ดคือเพิ่นเนาะ ถ่ายให้เบิ่งเป็นแนวทางนะครับ พอขุดเสร็จแล้วเพิ่นก็สิให้ดึงสายน้ำนะครับ สายน้ำหรือสายยานี่แหละครับ ดึงเตรียมไว้ต่อนะครับ นี่ผมก็ดึงไปแล้ว ว่าแล้วก็ไป ดึง ดึงเลยครับพี่น้อง ควร โอ้ย คักหลาย ดึงไปพุ้นนะครับ อันนี้ก็ดึงเสร็จแล้วครับ เดี๋ยวจะต่อปลั๊กใส่หัวนี่แหละ